นี้พามาเชิญพระเวสเข้าเมืองพี่น้องจ๋า สาธุ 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 พระเวสเพิ่นอยู่ป่า เนื่องจากเพิ่นหนีออกจากเมืองแล้วไปอยู่ป่า บัดนี้ก็พ่อกับแม่เพิ่นก็มาเชิญเข้าเมืองนะคะ เป็นประเพณีทางภาคอีสาน ที่พากันสืบทอดกันมาตั้งแต่ปู่ย่าตายายเนาะพี่น้องจ๋า ก็เฮ็ดมาเรื่อยๆ นะคะ ไปหยังแล้ว ขันดอกไม้เอาไว้ใส่ล่ะว่าหั่นน่ะ นิมนต์ นิมนต์ มันขันไปเฮ็ดหยังล่ะน่ะ ก็ขันเขาเอาไปแล้ว ขันไปหยัง ไปกี่สาม นี่ กิโล มาหมด ขอบคุณ เชิญได้แล้ว พระเวสเพิ่นจะขึ้นนั่งเทิงหลังช้าง แล้วก็พากันแห่เข้าเมืองนะคะ ก็นี่ก็คือแห่พระเวสนะคะ ผ้าที่จับนี่ก็คือผ้าพระเวสเพิ่นเอง มาแล้ว มาฮอดหน้าเมืองแล้วพี่น้อง มาฮอดหน้าเมือง ก็จะพาเพิ่นเข้าเมืองนะคะ ตรงหน้าเมืองก็จะมีหลวงปู่ที่เพิ่นคอยเอาถังน้ำหอม คุน้ำหอมหรือว่าถังน้ำหอมนะคะ เอามาไว้ถ้าหดให้ซุ่มให้เย็น หดให้อยู่ดีมีแฮง ให้ซุ่มให้เย็นเนาะพี่น้อง เชิญเพิ่นเข้าเมืองแล้วก็จะไปผูกแขนหรือสู่ขวัญ เอิ้นขวัญ เอิ้นขวัญพระเวสเข้าเมืองนะคะ รายการต่อไปก็เป็นการเอิ้นขวัญ นี่เห็นบ่ เห็นบ่ หลวงปู่เพิ่นจะมีคุน้ำหอม มายืนถ้าหด ถ้าหด พี่หดน้อง ผู้ไปเชิญพระเวสเข้าเมืองเพิ่นว่า เชิญเข้ามาแล้วก็จะมาเอิ้นขวัญ เอิ้นขวัญพระเวส ผูกคอต่อแขนกันนะคะ ให้อยู่ดีมีแฮง อยู่เย็นเป็นสุขนะคะพี่น้อง พิธีเป็นพิธีขั้นสุดท้ายค่ะ ผูกแขนเอิ้นขวัญพระเวสเข้าเมืองนะคะ เจ้าไปปลูกหมากเป็นใบ ก้อยมาสามื้อนี้วันนี้ ควรเจ้าไปปลูกหัวเสียงแขเกี่ยวอ่อน ก้อยมาสามื้อนี้วันนี้ มานำตางคนท้อง มานำปองคนเที่ยว มากินข้าวต้มและของหวาน มากินน้ำตาลและน้ำอ้อย หมอเฒ่าเอิ้นจ้อยๆ ขวัญเจ้าให้ตามมา ว่ามาอย่ากวน ขวัญในและขวัญนอก ขวัญขวากและขวัญข้าง ขวัญเดียวบางก้มคิ้ว ขวัญตองน้อยและอ่างน้อง ขวัญความดำดูอาจ ขวัญปากตานแล้วเจรจา ขวัญตาและขวัญคิ้ว ขวัญนิ้วและขวัญแขน ขวัญขาแผ่นกังไรละไม้นั้น แม่นขวัญหัวกายมาตามื้อนี้วันนี้ ว่ามาอย่ากวน กินข้าวเปียเจ้าว่า เที่ยวมาปีให้เจ้าขาย ให้เจ้าคืนมาได้ต้องเป่า ให้เจ้ามาอยู่สืบด่างดอมแม่มารดา ทั้งปิตาและเจ้ากู จากเกี่ยวโกรธก็ท้าให้เจ้ามารักษาตนตัวจอม ตาต่อต่อเจรกาก็กาเถิด สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สัพพะสุทธิภะวันตุเต